งัวผู้ยังขายดีนะครับ 22,300 บาท ตัวนี้ขายแล้ว 145 พี่น้องนะครับ บ่ได้เบิ่งฟัน 2-3 ปีได้นะครับ แต่ต้องเบิ่งฟันนะครับ จังสิรู้ นี่ 22,300 ตลาดนี่คึกคักนี่แหละพี่น้องนะครับ ตลาดส้มป่อยน้อยนะครับ เพราะว่านายฮ้อยต่างถิ่นหลายนะครับ สารคามนะครับ อุบล ร้อยเอ็ด สุรินทร์ บุรีรัมย์ ขอนแก่น มาเบิดนะครับเด้อ โคราชพวกนี้ก็มานะครับเด้อ 22,300 บาท เวียดนามก็เข้าพี่น้อง แล้วก็มีปัญหากันนิดหน่อยนะครับ คู่ปรับเก่าเขานะครับ เขาเคยปะทะกันมาแล้วอยู่แยกกันช่างคู่นี้ งัวหน้าบ่ตัวนี้ ได้มาจักโตมื้อนี้ มาห้าโต ขายเบิดแล้วบ่ โอ้ งัวยังได้ขายบอกน้องแน่นี่ นี่แต่งัวสิ โอ้ งัวผู้เด้อพี่น้องเด้อ งัวผู้นี่ฮอตมาแรงนะครับนะ มาห้าตัวขายหมด ขายเกลี้ยงเลยนะ เอาเบิ่งหันผมให้เบิ่งท้ายแล้วบ่ โอ้ พี่น้องขอโทษขออภัย โอ้ ฟันแท้ขึ้นสองคู่อยู่ มันบ่ได้เบิ่งชัดๆ พี่น้อง แท้หรือน้ำนมมันอยู่ โอ้ย งัว อ๋อ งัว 2-3 ปีแล้ว 3 ปีแล้วพี่น้อง งัวแก่แล้วล่ะขายดี นี่ถ่าย โอ้ นายห้างมาหลาย เวียดนามเขาหลายแฮงนะครับ บรรยากาศคึกคักพี่น้อง โอ้ งัวตำกันพี่น้อง เบิ่งงัวเล่ผู้ไปก่อนพี่น้อง ผมเบิ่งไว้ตัวหนึ่ง 132 ประมาณนี้ ตัวนี้ 132 133 นะครับ ผมยืนอยู่สูงเลยพี่น้อง ส่วนอายุนี่บ่ได้เบิ่งฟันพี่น้อง น่าจะ 3-4 ปีแล้วนะ 4 ปี ได้ 32 ยาว เบิ่งท้ายคักๆ กัน เดี๋ยวเบิ่งแผ่นหลังนำ 32 หลังก็บ่มีเนื้อปานใดนะ 32 13,000 นะครับ ตัวนี้ได้สูง 100 โอ้ย เหยียดๆ เกือบ 150 นะครับ ว่าประมาณแข้วคู่ได้ 23,000 23,000 เฮ้ย เวียดนามให้ 45,000 ได้บ่ได้เบิ่งฟัน 155 พุ่นน่ะ นี่ เมืองไทยนะครับ ได้ 45 โอ้ เกือบ 160 เลยพี่น้อง 160 นะครับ นี่ บ่ได้เบิ่งแข้วนะครับ จักปี เฮ็ดให้ 45 เบิ่งงัวผู้ไว้ก่อน เห็นไว้ตัวหนึ่ง ตลาดแยกการช่างพี่น้องนะครับ เอ้า ขออนุญาตเบิ่งท้ายคักๆ ก่อน เบิ่งลำตัวคักๆ ก่อน ถ่ายไว้จัก 1 นาที เบิ่งท้ายคักๆ ถึง 155 พุ้นแล้วครับ โอ้ 3,000 น่ารักได้ ถามเลย น้องถามเลย รักเลย สี่ครับ รักสี่ จะเอา 45,000 ครับ โอ้ ให้ 43,000 อ๋อ ให้ 43,000 43,000 อุ้ย 155 พี่น้อง เกือบ 160 พุ้นตัวนี้ ขอโทษขออภัยพี่น้อง เบิ่งคักๆ 155 นี่ แม่น มันขายบ่ได้ มันบ่ได้กำไร 43,000 เขาให้ เอาเบิ่งเนื้อก่อน พูดเนี่ย มึงเนี่ย หนากับหนา สูง แต่ก่อน มันแก่นำได้แก่ 50,000 ซ้ำนี่ หาเบิ่งหนาแน่หน่อยหนึ่ง ไปขายวารินต่อดอก 43,000 อื่นไปขายวารินต่อ โอ้ย แดด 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 48,000 โย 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 อ๋อ เบิ่งคักๆ แล้วพี่น้อง ประมาณนี้ ลำโตหนา เหลี่ยมดีตัวนี้ 34,000 นะครับ เขาให้แล้วนะครับ สองตัวนี้ อ๋อ ผมยืนอยู่สูงเนี่ย เดี๋ยวเราสิลงไปต่ำๆ 34,000 ผมตี ตัวนี้บ่ฮอดสองนะพี่น้อง 14,000 16,000 กับ 18,000 ดีกว่า เออ 16,000 กับ 18,000 ดีกว่า ง่ายดีนะ พอเป็นไปได้ 34,000 สูงใกล้เคียงกันเลยครับ 135 ถึง 136 37 นี่แหละ เดี๋ยวเบิ่งถ่าย ให้เบิ่งถ่ายให้ โอ้ 34,000 ย่อ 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 25 เขาให้ 12,500 เมื่อปีหนึ่งเนาะนี่ 25 เอาบ่เพิ่นว่า เพิ่นลงมา ปี ลงมา ลงมา ไป ถึง 125 ว่าถือว่าติดดอก แต่ราคาเนี่ยมันสิติด 12,500 ไปนาดิ นั่นอิ่มน้อยๆ คนละหลายบาท ขายแล้ว เอ้า โอ้โห ขายแล้ว ขายตัวละ 3,500 งัวแดงนี่มันจ่อย งัวแดง งัวแดง มันจ่อย สันหลังมันจ่อย 125 คือกัน มันจ่อย ตัวแดงเขาให้พ่อ เขาหมื่นเต็มบ่ จ่อย นี่นะ มัน งัวตัวแดง นี่ ตัวนี้ให้ 2,000 โอ้ 12,000 ครับ เพราะว่าผมเอาทั้งคู่นี่ ตัวละ 2,500 2,500 ผมก็ฮ้องเพลงสายัณห์ตลอด โอ้โห โอ้ ซื้อเพลง โอ้ย เอาไปทั้งคู่เลย ผู้เสียสละ 12,000 เดี๋ยวเบิ่งเงาะ เอ้า กันว่างัวกินหัวหาง งัวยังบัว งัวกินหญ้าธรรมชาติ 12,000 โอ้ย มันสิตื่นพี่น้อง ตัวนี้ตื่น ตัวนี้ตื่น ตื่น ตัวนี้ตื่น เอาแค่นี้ โอ้ 130 อยู่นี่